정규 3집의 타이틀곡 아담의 심리입니다 자, 가보도록 하죠 아담의 심리 다 같이 보컬 디바는 박미경 먹방 디바는 김미경 읏! 아이 알았어 가만히 있다가 당했어 아예 할 뿐이니깐 어? 오 맞아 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 귀엽나요, 귀엽나요, 귀엽나 멀었더니 이런 내가 너는 보기 좋지 요즘 집에 나야 낮아 있으면 한번 나와보라고 해 난 다시 웃어. 귀를 열고. 지금입니다. 아 뭐야. 많이 들었다. 많이 들었죠? 다 많이 들었어요. 많이 들었어요. 랩 부분이 아니었기 때문에 많이 뽑아냈습니다. 그렇다면 계속 쓰는 척하고 있는 김동현 씨부터 오픈한다. 그래도 좀 들었죠 동현 씨? 네 많이 들었어요. 많이 들었어요? 완전 상위권이에요 이 정도면. 상위권이라고요? 신동현 씨는 이길 것 같아요? 무조건 이길 것 같아요. 무조건 이길 것 같아요. 계속 쓰고 있는데 지금? 신동현 씨는 무조건 이긴다. 김동현 5번. 오픈! 그래 보여줄게 이젠 나도 방법이 있어. 마지막 줄을 좀 정확히 들었어. 이젠 나도 방법이 있어. 죄송한데 우월한 하루 밑에는 일출인가요 뭔가요? 이제 하루가 우월한 하루가 시작됐다 해가 좀 있는데. 거의 표현했는데. 거의 포스터급입니다. 대단하네요. 종현아. 지금부터 집중해서 잘 들을 생각을 해. 제가 꼴찌라서요? 아닌데요. 오픈! 오! 됐다. 오! 됐다. 이런 날이 옵니다. 매번 너와 똑같은 말 다투를 해. 나도 너와 똑같은 방법이 있어. 뭐 이런 거에 대해. 세수 오랜만에 춤입니다. 아닌데. 글자수만 쓰신 것 같아요. 저도 잘 모르지만 보여줄게 앞에 분명히 그래가 있는데. 그럼 이거보다도 이겨요? 그래 보여줄게. 그래 내가 보여줄게. 이젠 나도 방법이 있어. 그래 보여줄게. 이젠 나도 방법이 있어. 넋살 갑니다. 저도 가야 될 것 같아요. 비슷한 것 같은데. 처음에. 한 번. 한 번이 왜 나오는지 모르겠어요. 매번 저는 너와가 아니라 매번 나와 똑같은 말 다투를 하면서. 넋살 씨 말했던 거에서 그 반복되는. 반복되는. 네. 들었어요. 반복되는. 반복되는. 계속 말 다툼 그래 보여줄게. 이제 너도 방법이 있어. 이제 너도 방법이 있어. 이제 너도 방법이 있어. 체크. 랩 쪽이 더 우월한 것 같습니다. 성원은 전부 계신데. 문세윤 오픈. 넌 못돼 행동을 해야 돼 하면서. 매번 너와 똑같은 땡땡땡을 하면서. 그래 팡 보여줄게. 여기는 말 다툼 딱 들어가면 딱 끝났다. 게임. 어 약간. 빨리 끝났고 왔어. 아니다 아니다. 아니다 아니다. 제발. 나 추억 여행이 아니잖아. 반복 반복 말 다투를 다녀서. 내가 보여줄게. 이젠 나도 방법이 있어. 진짜. 진짜. 마지막금이 약간 플랫 됐다 지금. 절대 안 가요. 절대 안 가. 그래 보여줄게. 이젠 나도 방법이 있어. 플랫 안 됐나요 신도겸 씨? 괜찮아요 이번에는? 완벽했어. 완벽했어. 이번에는. 한해 형 덮이세요 형. 아니야 플랫 됐대요 한해 형. 방법이 있어. 아야 아야. 아 이번에 또 샵이 되네. 그렇지 너무 좀. 그래 보여줄게. 이젠 나도 방법이 있어. 아. 아하. 아하. 좀 아시는데. 발표할 때마다 1위를 하는 가수가 이럴 때는 그냥 이렇게. 친근하게 불러주는 거예요. 재미나게. 재미나게. 완벽할 필요가 없다. 한해한테만 차가운 거 아니야. 한해한테만 너무 차가운 거 해요. 한해한테만 잠주가 높아요. 자 진구 갑니다 진구. 타이밍이 좀 늦은데. 자 진구 파스만 오픈. 보여줄게 이젠 나도 방법이 있어 이젠 나도 방법이 있어 한혜 씨, 이겁니다! 인정! 감사합니다 네가 뭔데 인정이야? 인정도 못해? 제가 뭔데 인정이야? 아무것도 못하는 남자 애는 착해 애는 착해 그 얘기는 뭐냐면 랩은 알겠는데 노래 쪽은 서로 예민할 수 있어 랩은 알겠는데 자, 좋습니다 정답에 가까운 한 분을 오픈하도록 하겠습니다 원샷 보여주세요 가장 많이 맞힌 분 원샷 좀 깊게 들어갑니다 누구예요? 동협이 형도 살짝 모르는데 이거 동협이 형 긴장하네 신경협, 동협, 오픈 누구입니까? 찬도입니다 찬도입니다 나 아무것도 안 입은 것 같은데 날 깨닫아 안 할게요 일어나, 일어나 일어나, 일어나 아무것도 안 입은 줄 알았잖아 엄청난 줄 알았다 엄청난 줄 알았어 혼자 반신욕인 줄 알았어 나 원샷이야, 어떡해 원샷입니다, 원샷 연기해 아, 망고 안 구, 망고 안 구 많이 안 쫓기네 자, 그리고 또 반신욕인 줄 알았어